हेलो एवरीवन, वेलकम टू दि मैथ्स वर्ल्ड। ये वीडियो लो 10th क्लास मैथमेटिक्स 14th चैप्टर स्टैटिस्टिक्स अने चैप्टर लो एक्सरसाइज 14.1 लो 7, 8, 9 प्रॉब्लम्स एला चेयालो ई वीडियो लो नेर्चुकुंदामु। इवन्नी कूडा मेन कनुक्कुने प्रॉब्लम्स। 7th वन, टू फाइंड आउट दि कॉन्सेंट्रेशन आफ SO2 इन दि एयर। मन के एयर लो SO2 अंटे सल्फर डयाक्साइड उंटुंदी। इन पार्ट्स पर् मिलियन PPM अंटारु दान्नि। पी अंटे पार्ट्स, इंकोक पी अंटे पर्, एम अंटे मिलियन, पार्ट पर् मिलियन। दि डेटा वाज कलेक्टेड फर् 30 लोकालिटीस इन ए सर्टन सिटी अंड इट ईज प्रेजेंटेड बिलो। सो मन के एयर लो उंडे SO2 योक्क रेशियोनि कनुक्कोनी इक्कड मन टेबुलर फाम लो इच्चारु। कॉन्सेंट्रेशन ऑफ SO2 इन PPM फ्रीक्वेंसी 0.00 to 0.04 PPM ఉన్నవి 4 ఉన్నాయన్నమాట లొకాలిటీస్. అలా మనకి టేబులర్ ఫామ్ లో ఇచ్చారు. సో మనం ఏం కనుక్కోవాలి, ఫైండ్ ది మీన్ కాన్సంట్రేషన్ ఆఫ్ SO2 ఇన్ ది ఎయిర్. ఫస్ట్ క్లాస్ మార్క్స్ కనుక్కుంటాము. క్లాస్ మార్క్ కనుక్కోవడం అనేది ఏ మెథడ్ కైనా సరే కామన్. క్లాస్ మార్క్ ని XI అనే లెటర్ తో డినోట్ చేస్తాము. सो क्लास मार्क्स कनुक्कोवडानिकी लोयर लिमिट अपर लिमिट नी रेंडिटिनी याड चेसी 2 तो डिवाइड चेयाली। इक्कड डेसिमल नंबर्स इच्चारु काबट्टी जाग्रत्तगा ओकसारी याड चेद्दामु। 0.00 0.4 0 प्लस 4 याड चेस्ते 4 0 0 0 0 0 याड चेस्ते 0। सो दी 2 तो डिवाइड चेस्ते 200.200 224 0.02 वस्तुंदी। नेक्स्ट दीदाकोटे डिफरेंस 0.04 चूँ डिफरेंस कौलेंटे टू लोयर लिमिट्स माइनस लेदा टू अपर लिमिट्स माइनस चेयचु लेदा अपर लिमिट लोयर लिमिट माइनस मन को डिफरेंस अंटे हेच वाल्यू अन्ट इध चूदा 0.08 0.04 माइनस 8 4 माइनस 4 0 माइनस 0 0 अंटे डिफरेंस इधी। सो मन प्रतिदा की 0.04 ऐडे नेक्स्ट क्लास मार्क्स वस्ताई। सो 0.04 ऐडे 0.06 वस्तु नेक्स्ट दी 0.04 ऐडे 0.10 वस्तु नेक्स्ट दी 0.04 ऐडे 0.14 नेक्स्ट 0.04 ऐडे 0.18 नेक्स्ट 0.084 ने ऐडे 0.22 वस्तु इवी क्लास मार्क्स। क्लास मार्क्स पाइंट्स वच्चाई काबट्टी जाग्रत्तगा चेयाली। क्लास मार्क्स रासुकुन्न तर्वात UI वाल्यू UI इज ईक्वल टू XI माइनस A बाय H। सो मन की ईजीगा उंडडं कोसम फ्रीक्वेंसीस लो बिग नंबर के एदुरुगा उन्न क्लास मार्क नी A अनुकुंटाम। इक्कड मन की बिग वाल्यू 9, 2 9s उन्नायि काबट्टी A9 के एदुरुगा उन्न क्लास मार्क नैना तीसुकोवच्चु। सो नेनु इदि तीसुकुंटुन्नानु अंटे A वाल्यू 0.10 गा तीसुकुंटुन्ना। A के एदुरुगा 0 पेट्टुकोवच्चु। नेक्स्ट पैन नेगेटिव नंबर्स -1 -2 0 के किंदगा पॉजिटिव नंबर्स 1 2 3 मन की वाल्यू ने कैलकुलेट चेसिना इवे आंसर्स वस्ताई। सो इवि कैलकुलेशन चेस्ते टाइम वेस्ट अवुतुंदी काबट्टी डायरेक्ट गा इवि वेसुकोवच्चु अन्नमाट। नेक्स्ट FI वाल्यू UI वाल्यू नी मल्टिप्लिकेशन चेयाली। FI इंटू UI 4 2 8 ఒక నంబర్ కి మైనస్ ఉంది కాబట్టి -8 9 1 9 మైనస్ ఉంది -9 9 0 9 9 0 0 2 1 2 4 2 8 2 3 6 सो 5 కాలమ్స్ 3 కాలమ్స్ ఫిల్ అప్ చేసిన తర్వాత FI UI వాల్యూస్ అన్నిటిని యాడ్ చేయాలి। సిగ్మా FI UI ఇస్ ఈక్వల్ టు పాజిటివ్ నంబర్స్ చూడండి ఇక్కడ -8 +8 క్యాన్సిల్ అవుతుంది। నెగటివ్ నంబర్స్ -9 ఉంది, పాజిటివ్ నంబర్స్ 6 2 8 ఉంది। సో 9 లో నుంచి 8 మైనస్ చేస్తే 1 వస్తుంది। బిగ్ నంబర్ కు ముందు మైనస్ ఉంది కాబట్టి -1। అలానే ఈ సిగ్మా FI వాల్యూస్ ను కూడా యాడ్ చేయాలి। 9 9 18 20 24 28 2 30 मन 30 लोकालिटी चैसे कदा आलरे। नैक्स्ट मीन कार्मला मीन इज ईक्वल टू ए प्लस स्ट्रिप डिविएशन मेथड ए प्लस सिग्मा FI UI बाय सिग्मा FI इंटू H ए वाल्यू 0.10 ए वाल्यू का तीसुकुन्नाम प्लस सिग्मा FI UI वाल्यू -1 बाय सिग्मा FI वाल्यू 30 इंटू H वाल्यू आलरेडी कनुक्कुन्नाम। लोयर लिमिट अपर लिमिट लोयर लिमिट माइनस चेस्ते लेंथ ऑफ क्लास इंटरवल वस्तुंदी अंटे 0.04। ई कैलकुलेशन दग्गरे चाला मंदी रांग चेस्तुंटारु। इट्ला पॉइंट्स वच्चिनप्पुडु कैलकुलेशन कोंचेम जाग्रत्तगा चेसुकोवाली। ए वाल्यूनी लास्ट वरकु कूडा मनं कदिलिंचोद्दु। 0.10 प्लस
ఇక్కడ 1 ఇంటూ 0.04 అంటే 0.04 వస్తుంది మైనస్ ఉంది కాబట్టి మైనస్ బై 30 సో ఇక్కడ పైన మనకి డెసిమల్ నంబర్స్ ఉన్నాయి కాబట్టి డెసిమల్ నంబర్స్ పోవడం కోసం డెసిమల్ పాయింట్ తర్వాత 2 ప్లేసెస్ ఉన్నాయి కాబట్టి పాయింట్ మూవ్ అవడం కోసం 100 తోటి మల్టిప్లికేషన్ చేస్తాం బోత్ న్యూమరేటర్ అండ్ డినామినేటర్ ని సో ప్లస్ ఇంటూ మైనస్ మైనస్ అవుతుంది 0.04 బై 30 పాయింట్ పోవడం కోసం బోత్ న్యూమరేటర్ అండ్ డినామినేటర్ ని 100 తో మల్టిప్లికేషన్ చేస్తున్నాం 100 తో ఎందుకంటే పాయింట్ తర్వాత 2 ప్లేసెస్ ఉన్నాయి కాబట్టి 2 జీరోస్ అంటే 100 తో మల్టిప్లికేషన్ 0.10 మైనస్ న్యూమరేటర్ ని 100 తో మల్టిప్లికేషన్ చేయడం వల్ల పాయింట్ ఇక్కడికి వస్తుంది అంటే 4 బై 30 ఇంటూ 100 అంటే 3000 సో ఇప్పుడు 4 బై 3000 వాల్యూ కనుక్కోవాలి 4 టేబుల్ లో క్యాన్సిల్ అవుతుంది 4 వన్స్ 4 సెవెన్స్ 28 2 మిగులుతుంది 0 దించుకుంటే 20 4 ఫైవ్స్ 20 0 కి 0 సో 0.10 మైనస్ 1 బై 750 సో ఇప్పుడు ఈ 0.10 ని లాస్ట్ స్టెప్ వరకు కూడా క్యాలిక్యులేషన్ చేయొద్దు 1 ని 750 తోటి డివిజన్ చేయాలి 750 పోదు కాబట్టి 0 పాయింట్ పెట్టుకొని ఇక్కడ ఒక 0 పెట్టుకోవచ్చు ఇప్పుడు కూడా పోదు మళ్ళీ ఇక్కడ ఒక 0 పెట్టుకొని ఇక్కడ ఒక 0 పెట్టుకోవాలి ఇప్పుడు కూడా 750 వన్స్ 750 పోదు కాబట్టి ఇక్కడ ఒక 0 పెట్టుకొని ఇంకొక 0 పెట్టుకోవచ్చు 750 వన్స్ 750 1000 లో నుంచి 750 మైనస్ చేస్తే 250 పాయింట్ పెట్టుకున్నాం కాబట్టి ఎన్ని జీరోస్ అయినా పెట్టుకోవచ్చు 753స్ 2250 మైనస్ చేస్తే మరలా 250 వస్తుంది మరలా 0 పెట్టుకుంటే 2500 అంటే 753స్ అనేది కంటిన్యూగా వస్తూనే ఉంటుంది సో ఇది మనకి కంటిన్యూగా చేయాల్సిన అవసరం లేదు పాయింట్ తర్వాత 3 డెసిమల్ ప్లేసెస్ వస్తే చాలు 0.10 మైనస్ 1/750 వాల్యూ 0.0013 వచ్చింది నెక్స్ట్ ఈ రెండు సబ్ట్రాక్షన్ చేయాలి సబ్ట్రాక్షన్ చేసేటప్పుడు కూడా జాగ్రత్తగా చేయాలి ఇక్కడ పాయింట్ తర్వాత 2 ప్లేసెస్ ఉన్నాయి ఇక్కడ పాయింట్ తర్వాత 4 ప్లేసెస్ ఉన్నాయి సో ఇక్కడ ఈ మిగిలిన 2 ప్లేసెస్ బదులుగా జీరోస్ రాసుకోవచ్చు 1 0 ఇంకొక 2 జీరోస్ నెక్స్ట్ పాయింట్ కింద పాయింట్ పెట్టి పాయింట్ ముందు ఉన్న 0 ముందు తర్వాత ఉన్న వాల్యూస్ నెక్స్ట్ పాయింట్ తర్వాత 0013 సబ్ట్రాక్షన్ చేయాలి సో మనం బారోయింగ్ తెచ్చుకుంటే 10 10 లో నుంచి 3 మైనస్ చేస్తే 7 9 ఉంటుంది 9 లో నుంచి 1 మైనస్ చేస్తే 8 9 లో నుంచి 0 మైనస్ చేస్తే 9 0 ఉంటుంది ఇక్కడ 0 లో నుంచి 0 మైనస్ చేస్తే 0 0 0.0987 సో ఇది 990 కి నియరెస్ట్ గా ఉంది కాబట్టి 0.99 అని కూడా రాయొచ్చు ppm అంటే పార్ట్స్ పర్ మిలియన్ నెక్స్ట్ 8th ప్రాబ్లం ఏ క్లాస్ టీచర్ హ్యాస్ ది ఫాలోయింగ్ అటెండెన్స్ రికార్డ్ ఆఫ్ 40 స్టూడెంట్స్ ఆఫ్ ఏ క్లాస్ ఫర్ ది హోల్ టర్మ్ ఫైండ్ ది మీన్ నెంబర్ ఆఫ్ డేస్ ఏ స్టూడెంట్ వాస్ ప్రెజెంట్ అవుట్ ఆఫ్ 56 డేస్ ఇన్ ది టర్మ్ సో మనకి 40 స్టూడెంట్స్ యొక్క అటెండెన్స్ రికార్డ్ ఇచ్చారనమాట నెంబర్ ఆఫ్ డేస్ నెంబర్ ఆఫ్ స్టూడెంట్స్ 35 నుంచి 38 డేస్ అటెండెన్స్ ఉన్న స్టూడెంట్ ఒకళ్ళు ఉన్నారంటే పూర్ అటెండెన్స్ అనమాట నెక్స్ట్ మొత్తం టోటల్ అటెండెన్స్ 56 డేస్ అటెండెన్స్ ఉన్న వాళ్ళు ఒక్కళ్ళే ఉన్నారనమాట 11 మెంబర్స్ ఉన్నారు సో దీనికి మనం మీన్ కనుక్కోవాలి ఫైండ్ ది మీన్ నెంబర్ ఆఫ్ డేస్ అన్నాడు సో ఫస్ట్ క్లాస్ మార్క్స్ కనుక్కుందాము క్లాస్ మార్క్స్ అంటే మిడ్ వాల్యూస్ అన్నమాట లోయర్ క్లాసు అప్పర్ లిమిట్ లోయర్ లిమిట్ అప్పర్ లిమిట్ రెండింటిని యాడ్ చేసి హాఫ్ చేస్తే క్లాస్ మార్క్స్ వస్తాయి 35 38 యాడ్ చేస్తే 73 వస్తుంది 73లో హాఫ్ 36.5 నెక్స్ట్ ఇక్కడ డిఫరెన్స్ ప్రతిదానికి 3 ఉంది డిఫరెన్స్ సో దీనికి కూడా 3 యాడ్ చేస్తే నెక్స్ట్ క్లాస్ ఇంటర్వెల్స్ వస్తాయి నెక్స్ట్ క్లాస్ మార్క్స్ వస్తాయి 36కి 3 యాడ్ చేస్తే 39.5 39కి 3 యాడ్ చేస్తే 42.5 నెక్స్ట్ 3 యాడ్ చేస్తే 45.5 నెక్స్ట్ 48.5 నెక్స్ట్ 151.5 నెక్స్ట్ 54.5 ఇవి క్లాస్ మార్క్స్ నెక్స్ట్ యువై ఈజ్ ఈక్వల్ టు ఎక్స్ఐ మైనస్ ఏ బై హెచ్ ఇచ్చిన ఫ్రీక్వెన్సీస్లో హయ్యెస్ట్ వాల్యూకి ఎదురుగా ఉండే క్లాస్ మార్క్ని ఏగా తీసుకుంటాము అయితే ఇక్కడ మనకి లాస్ట్ ఫ్రీక్వెన్సీ హయ్యెస్ట్గా ఉంది సో మన ఇష్టం ఈ మిడిల్లో ఏదైనా తీసుకోవచ్చు సో నేను ఇక్కడ ఏగా తీసుకుంటున్నాను దీన్ని ఏగా తీసుకుంటున్నాను ఏకి ఎదురుగా 0-1-2-3 జీరోకి కిందగా 1-2-3
దీన్నికున్నా అదే ఆన్సర్ వస్తుంది కావాలంటే మీరు వేరే చెక్ చేసి చూసుకోండి ఇదే లెక్కకి ఏని 54.5 గా తీసుకున్నా ఇప్పుడు మనం ఈ లెక్క చేస్తే ఏ ఆన్సర్ వస్తుందో అదే వస్తుంది నెక్స్ట్ fi uy వాల్యూస్ ని మల్టిప్లికేషన్ చేయాలి fi into uy 1 3 3 minus 3 3 2 jar 6 minus 6 4 1 4 minus 4 4 into 0 0 7 1 7 10 2 20 11 3 33 నెక్స్ట్ ఈ వాల్యూస్ అన్నిటిని యాడ్ చేయాలి యాడ్ చేసేటప్పుడు పాజిటివ్ నంబర్స్ వరకు యాడ్ చేయాలి ఫస్ట్ 20 33 53 53 7 60 నెగటివ్ నంబర్స్ యాడ్ చేస్తే 13 వస్తుంది సో ఇవి మైనస్ 13 ప్లస్ 60 ఒక పాజిటివ్ నంబర్ ఒక నెగటివ్ నంబర్ ఉంది కాబట్టి సబ్ట్రాక్షన్ చేయాలి 10 లో నుంచి 3 పోతే 7 5 లో నుంచి 1 పోతే 4 పెద్ద నంబర్ కు ముందు ప్లస్ ఉంది కాబట్టి ప్లస్ 47 నెక్స్ట్ ఈ ఫ్రీక్వెన్సీస్ కూడా యాడ్ చేయాలి సిగ్మా fi is equal to 4 4 8 12 12 7 19 19 10 29 29 11 40 నెక్స్ట్ మీన్ స్టెప్ డీవియేషన్ మెథడ్ లో మీన్ కనుక్కుంటాం a ప్లస్ సిగ్మా fi uy బై సిగ్మా fi ఇంటూ h ఏ వాల్యూ 45.5 గా తీసుకున్నాం 45.5 ప్లస్ సిగ్మా fi uy వాల్యూ 47 బై సిగ్మా fi వాల్యూ 40 ఇంటూ హైట్ హైట్ ఆఫ్ క్లాస్ ఇంటర్వెల్ 3 సో 2 లోయర్ లిమిట్స్ మైనస్ చేసినా 2 అప్పర్ లిమిట్స్ మైనస్ చేసినా లేదా అప్పర్ లిమిట్లో నుంచి లోయర్ లిమిట్ మైనస్ చేసినా మనకి 3 వస్తుంది నెక్స్ట్ ఈ 45.5ని లాస్ట్ స్టెప్ వరకు కూడా కదిలించద్దు 40 ఇక్కడ మనకి క్యాన్సిలేషన్ ఏమీ అవ్వదు 47 ని 3తో మల్టిప్లికేషన్ చేసి వచ్చిన ఆన్సర్ని 40తో డివైడ్ చేయాలి 47 3స్ 3 7స్ 21 3 4 జార్ 12 2 4 141 బై 40 ఇవేవి మన క్యాన్సిల్ అవ్వవు కాబట్టి 141ని 40తో డివైడ్ చేద్దాం 43స్ 120 మైనస్ చేస్తే 21 వస్తుంది పాయింట్ పెట్టుకొని 0 పెట్టుకుంటే 45స్ 200 10 వస్తుంది మరలా 0 పెట్టుకుంటే 42స్ 80 20 వస్తుంది 0 పెట్టుకుంటే 45స్ 200 0 3.525 ఆన్సర్ 3.525 నెక్స్ట్ ఈ రెండు యాడ్ చేయాలి యాడ్ చేసేటప్పుడు జాగ్రత్తగా చేయాలి 45.5 పాయింట్ కింద పాయింట్ పాయింట్కి ముందు 3 ఉంది తర్వాత 525 ఉంది ఈ మిగిలిన 2 ప్లేసెస్ బదులుగా 0 పెట్టుకోవచ్చు 5 2 10 9 4 సో నియరెస్ట్గా 49 డేస్ వచ్చిందనమాట అంటే మనకు డేస్ అనేవి డెసిమల్ ప్లేసెస్లో ఉండవు కాబట్టి సుమారుగా 49 డేస్ అంటే ఒక్కొక్కరికి 49 డేస్ అటెండెన్స్ ఉంది యావరేజ్గా నెక్స్ట్ 9th ప్రాబ్లం ది ఫాలోయింగ్ టేబుల్ గివ్స్ ది లిటరసీ రేట్ ఇన్ పర్సంటేజ్ ఆఫ్ 35 సిటీస్ ఫైండ్ ది మీన్ లిటరసీ రేట్ ఇన్ పర్సంటేజ్ నంబర్ ఆఫ్ సిటీస్ సో 45% నుంచి 55% లిటరసీ ఉన్న సిటీస్ 3 ఉన్నాయి ఇట్లా మనకి ఒక టేబుల్ ఫామ్ ఇచ్చారు దీనికి మీన్ కనుక్కోవాలి సో ఫస్ట్ క్లాస్ మార్క్స్ కనుక్కుంటాము 45 ప్లస్ 55 యాడ్ చేస్తే 100 100కి 100ని 2తో డివైడ్ చేస్తే 50 నెక్స్ట్ ఒక్కొక్క దానికి 5 ఉంది డిఫరెన్స్ సారీ 10 ఉంది డిఫరెన్స్ సో 10 యాడ్ చేయాలి అంటే 60 70 80 85 సారీ 90 10 10 యాడ్ చేయాలి నెక్స్ట్ UY UY ఇస్ ఈక్వల్ టు XI మైనస్ A బై H మనకి ఫ్రీక్వెన్సీస్లో హైయెస్ట్ వాల్యూకి ఎదురుగా ఉన్న క్లాస్ మార్క్ని ఏగా తీసుకుంటాం ఏకి ఎదురుగా 0 జీరోకి పైన మైనస్ 1 మైనస్ 2 కింది వైపుగా 1 2 అంటే పాజిటివ్ నెంబర్స్ నెక్స్ట్ FI UY వాల్యూస్ని మల్టిప్లికేషన్ చేయాలి FI ఇంటూ UY 3 2 6 మైనస్ ఉంది మైనస్ 6 10 1 10 మైనస్ 10 11 0 0 8 1 8 3 2 జా 6 నెక్స్ట్ ఈ వాల్యూస్ అన్నిటిని యాడ్ చేయాలి సిగ్మా FI UY ఇస్ ఈక్వల్ టు యాడ్ చేస్తే ప్లస్ 6 మైనస్ 6 క్యాన్సిల్ మైనస్ 10 ప్లస్ 8 సబ్ట్రాక్షన్ చేస్తే 2 వస్తుంది ఒక నెంబర్కి మైనస్ ఉంది కాబట్టి మైనస్ 2 నెక్స్ట్ సిగ్మా FI FI వాల్యూస్ని కూడా యాడ్ చేయాలి 3 10 13 13 11 24 24 8 32 32 3 35
35 సిటీస్ అని ఇచ్చారు కదా మనకు ఆల్రెడీ నెక్స్ట్ మీన్ మీన్ ఇస్ ఈక్వల్ టు ఏ ప్లస్ సిగ్మా ఎఫ్ఐ యుఐ బై సిగ్మా ఎఫ్ఐ ఇంటూ హెచ్ ఏ వాల్యూ 70 గా తీసుకున్నాం 70 ప్లస్ సిగ్మా ఎఫ్ఐ యుఐ వాల్యూ మైనస్ 2 బై 35 ఇంటూ హైట్ ఆఫ్ ది క్లాస్ ఇంటర్వెల్ 10 చూడండి మనకి టూ లోయర్ లిమిట్స్ డిఫరెన్స్ చేసినా లేదా టూ అప్పర్ లిమిట్స్ డిఫరెన్స్ చేసినా అప్పర్ లిమిట్లో నుంచి లోయర్ లిమిట్ డిఫరెన్స్ చేసినా 10 వస్తుంది నెక్స్ట్ 70 ప్లస్ ఇంటూ మైనస్ మైనస్ టూ టెన్స్ 20 బై 35 ఫైవ్ టేబుల్లో క్యాన్సిల్ అవుతుంది ఫైవ్ ఫోర్ జార్ 20 ఫైవ్ సెవెన్స్ 35 ఈ 70ని లాస్ట్ స్టెప్ వరకు కదిలించద్దు 4/7 సెవెన్ టేబుల్లో పోదు కాబట్టి జీరో పెట్టుకుని పాయింట్ పెట్టుకుని ఇక్కడ జీరో పెట్టచ్చు సెవెన్ ఫైవ్స్ 35 ఫైవ్ వస్తుంది మరలా జీరో పెట్టుకుంటే సెవెన్ సెవెన్స్ 49 వన్ వస్తుంది మరలా జీరో పెడితే సెవెన్ వన్స్ 7 3 జీరో పెడితే సెవెన్ ఫోర్ జార్ 28 2 వస్తుంది సో మనకి పాయింట్ తర్వాత త్రీ డెసిమల్ ప్లేసెస్ వచ్చే వరకు చేస్తే చాలు 0.5714 నెక్స్ట్ సబ్ట్రాక్షన్ చేయాలి 70 పాయింట్ లేదు కాబట్టి పాయింట్ పెట్టుకొని ఫోర్ డెసిమల్ ప్లేసెస్ వచ్చాయి కాబట్టి ఫోర్ జీరోస్ పెట్టాలి పాయింట్ కింద పాయింట్ పెట్టి పాయింట్కి ముందున్న జీరో ముందు తర్వాత ఉన్న నెంబర్స్ తర్వాత 5714 సబ్ట్రాక్షన్ చేయాలి 10లో నుంచి 4 మైనస్ చేస్తే 6 9లో నుంచి 1 మైనస్ చేస్తే 8 9 మైనస్ 7 2 9 మైనస్ 5 4 నెక్స్ట్ ఇక్కడ 69 ఉంటుంది 69.4286% అన్నమాట మీన్ పర్సంటేజ్